హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఫ్రెండ్స్, ఈ వీడియోలో రెండు తెలుగు రాష్ట్రాలకు సంబంధించిన వెదర్ అప్డేట్ ఇప్పుడే రావడం జరిగిందండి. వీడియోలోకి వెళ్ళి వివరాలు తెలుసుకునే ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చితే లైక్ చేసి సపోర్ట్ చేయండి. అలాగే మీ యొక్క ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా వీడియోని షేర్ చేయండి. ఇక ఏమాత్రం ఆలస్యం చేయకుండా టాపిక్ని స్టార్ట్ చేద్దాం. రాష్ట్రంలో వీస్తున్న ఈశాన్య గాలుల వల్ల రాబోయే 2 రోజులు దక్షిణ ఉత్తర కోస్తా ఆంధ్రాల్లో పలు చోట్ల తేలికపాటి నుండి ఓ మోస్తరు వర్షాలు కురిసే అవకాశం ఉందని భారత వాతావరణ విభాగం తెలిపింది. రాయలసీమలో పొడి వాతావరణం ఉంటుందని పేర్కొంది. మరోవైపు రాత్రి ఉష్ణోగ్రతలు తగ్గుతుండగా చలి పెరుగుతుంది. పలు జిల్లాల్లో 11 నుండి 14 డిగ్రీలు ఉష్ణోగ్రతలు నమోదవుతుండగా రానున్న 2-3 రోజుల్లో ఉష్ణోగ్రతలు మరింత తగ్గే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. అలాగే తెలంగాణకు సంబంధించి కనుక చూసుకున్నట్లయితే తూర్పు ఆగ్నేయ భారత ప్రాంతాల నుండి రాష్ట్రంలోనికి తక్కువ ఎత్తులో గాలులు వీస్తున్నాయి. వీటి ప్రభావంతో ఉత్తర తెలంగాణ సహా కొన్ని ప్రాంతాల్లో చలి తీవ్రత పెరుగుతుంది. ఇవాళ ఆదిలాబాద్ జిల్లాలో 14.1 డిగ్రీల ఉష్ణోగ్రత నమోదైంది. రేపు ఎల్లుండు రాష్ట్రంలో మధ్యాహ్నం పూట పొడి వాతావరణం ఉంటుందని వాతావరణ కేంద్రం తెలిపింది. ఓకే ఫ్రెండ్స్, చూసారు కదా రెండు తెలుగు రాష్ట్రాలకు సంబంధించిన వెదర్ అప్డేట్. వీడియో నచ్చితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేయండి.